번씩 분무해 주시면 돼요. 이렇게요. 아, 너무 시원해요. 그러니까 잘 들리세요? 제 숨소리가 잘 들리세요? 와, 이 느낌. 그러니까 네. 왜 코에 무언가 이물질이 들어가면 약간 맵거나 불편한 감이 있잖아요. 네. 그런 느낌이 아니라 이 자연의 소재인 잔탄껌이기 때문에 청량감과 함께 더불어서 시원하게 목 뒤에까지 착 내려가는 그 느낌. 맞습니다. 그러니까 숨을 시원하게 쉴 수 있을 것 같아요. 진짜 저희가 근데 설명 사실 100번 해드리면 그 느낌 아시겠어요? 모르시잖아요. 근데 오늘은 런칭 때도 저희 못 드렸어요. 무료 체험. 본품의 한 병 NS가 27,000원에 해당하는 이 한 병을 네. 직접 체험해보시고 효과 없을 시 100% 반품 가능합니다라고 예. 자신있게 말씀드리기에 아마도 이렇게 좋아해 주시는 게 아닐까 싶습니다. 무료 체험의 기회는요, 제품에 대해서 자신감이 없으면 할 수 없습니다. 그만큼 자신 있다는 거고 써보시고 결정하시라는 겁니다. 무료 체험 NS가 한 병에 27,000원, 한 병을 포함해서 2병, 3병, 4병. 기본 구성이 4병이고요. 네. 여기에 또 더해드릴게요. 네, 똑같은 본품으로 대용 노이리스 2병을 더해드려서 자동주문자나 1번 연결하시면 네. 6병의 구성을 가져가 보실 수 있겠습니다. 본품으로만 가져가시는 거 자동주문 전화 1번이고요. 자동주문 전화 2번 선택하시게 되면 비즈베개를 함께